នេះគឺជារបៀបដាក់ format លើ column ឧទាហរណ៍ថាចង់ដាក់លេខ1អញ្ចឹងទៅវាចេញ001អញ្ចឹងឬមួយវាយតែពាក្យអីមួយវាចេញជាចុងកន្ទុយវាមានពាក្យអីគ្រប់សពបែបយ៉ាងអញ្ចឹងទៅខ្ញុំវាយតែចាំបានពាក្យកញ្ចប់វាយតែពាក្យវាយតែលេខ1តែវាចេញកញ្ចប់អូតូអញ្ចឹងចំពោះការធ្វើបែបហ្នឹងបើសិនជាយើងចង់យកមក column ហ្នឹងទាំងអស់ហ្មងយើង select លើ column ហ្នឹងទាំងអស់ហ្មងហើយយើងចូលទៅ format វាតែបើសិនជាយើងនេះឧទាហរណ៍ក្នុងការធ្វើវាជា column តែមួយហើយខ្ញុំចង់ដូរ column ហ្នឹងមួយទៅជាវាយទៅឲ្យចេញ00នៅពីមុខលេខចឹងដំបូងឡើយយើងចូលទៅ general ហើយ select យកមក select ចឹងយកមក number format ដល់យក custom ហ្នឹងវាមានសេរីវានៅនេះតែយើងវាយបើយើងថ្មីមក select លើ general ហ្នឹងហើយយើងដាក់លេខកូដរបស់យើងដាក់លេខកូដ3ចឹងមក03ដងហ្នឹងមកដល់មកយកពី OK អញ្ចឹងកន្លំហ្នឹងយើងដាក់ហើយអញ្ចឹងយើងវាយតលេខ1មកវានឹងចេញ001ហើយនៅកន្លែងណាដែលយើងអត់កំណត់អត់មានចេញអីទេណាវាយមកចេញចឹងហើយចុះឧទាហរណ៍ថាបើយើងចង់កំណត់កន្លំអានេះវាយលេខ1ចេញ001អញ្ចឹងកំណត់ទៅជាមួយកន្លំហ្នឹងតែម្ដងយើងត្រូវ select លើអក្សរវាកន្លំហ្នឹងពេញបន្តមកយកពាក្យ more number យកពាក្យ custom ហើយមកដល់ general ហ្នឹងយើង select លើវាទៅលុបវាមួយឲ្យដាក់03មកដាក់03ហើយដាក់ OK មកអញ្ចឹងកន្លំអក្សរ A ហ្នឹងវាយលេខ1វានឹងចេញ003ដើមវាយលេខ2 003ដើមខាងមុខដល់វាយលេខ10ក៏វាចេញ003ដើមនៅខាងមុខដែរវាកាត់តតាមហ្នឹងតែវាមាន3ខ្ទង់នៅខាងហ្នឹងចាហើយវាយលេខ100ហេ100អស់វិញហើយនិយាយទៅ0ដល់3ខ្ទង់វិញអញ្ចឹងកន្លំហ្នឹងមកដល់វាយលេខនេះវាចេញ003ខ្ទង់នៅខាងហ្នឹងអាហ្នឹងក្នុងការ select ជាយើងចាំបានកន្លំ select ម្ដងទាំងអស់អូខេអញ្ចឹងយើងថយមកវិញខ្ញុំចង់ដាក់ខាងចុងឲ្យចេញពាក្យ PT ហ្នឹងយើងវាយតលេខទៅវាអក្សរនឹងចេញដោយអូតូអញ្ចឹងការធ្វើដូចមិនអញ្ចឹងយើងចូលដល់ select លើ column ណាដែលយើងចង់បានបន្តមកយើងទៅ general ហើយយកមក number format ហើយយើងយកពាក្យ custom ហើយយើង select ពីលើ general ហ្នឹងមកលុបវាចោលមួយហើយបន្តមកយើងវាយកូដនេះកូដវាវាយកូដអញ្ចឹងចូលមកត្រង់ជ្រុក0ដក clear PT ហេយើងវាយអញ្ចឹងហើយយើងយកពាក្យ OK ហើយយើងវាយលេខ1វានឹងចេញ1 PT ហើយបើសិនតែយើងចង់ select ជាកន្លំទាំងអស់ហ្មងគឺធ្វើដូចមិនអញ្ចឹង general more number format custom មកដល់ហ្នឹងយើងវាយមកណា0ដក clear PT ដល់បញ្ជាក់តិចទៅយើងយកកូដវាស្រាប់ក៏បានដែរយើងយកមកកែតែនេះយើងវាយណាបងហើយអញ្ចឹងចង់ដាក់លេខ2ក៏បញ្ចេញ PT 3ចេញ PT អត់តែកន្លំ F ហ្នឹងគឺចេញ PT ទាំងអស់ឥឡូវត្រឡប់មកក្រោយទៀតខ្ញុំចង់បានខាងកតុយវាបញ្ចប់ដោយពាក្យកញ្ចប់អញ្ចឹងការធ្វើគឺធ្វើដូចមិនអញ្ចឹងយើង select វាមកកន្លំណាដែលយើងចង់បានឲ្យចេញពាក្យអញ្ចឹងបន្តមកចូល general ហើយចូល more number format ចូល custom យើងអាច select នេះកូដវាមានស្រាប់ហ្នឹងយើងអាច select លើវាទៅហើយយកមកកែយើងថែមតែពាក្យឲ្យត្រូវកូដរបស់យើងនេះវាមានអាកូដនៅខាងមុខឲ្យស្រាប់អញ្ចឹងយើងថែមតែពាក្យកញ្ចប់មកបានហើយយើងដាក់ពេញកណ្ដាលហើយវាយពាក្យកញ្ចប់មក
hề dương vô bị ok mà tập nắng á ba nè hay vay phí tranh phí cái chậm vay mà rồi tranh mà rồi cái chậm nè chẳng hạn xem tiết cứ tụm đồng thưa cứ đôi khi nè khó tại lệch có tôi càng trong này đó là mới lạc nào sang tỉnh dân cho chuyện đó cho mỏ với custom ấy giờ cô strap đến các bạn này mà đó là ở dân mình bạch đặt mình cái đó các bạn ấy và nó chia sẻ nhà về xe rồi bỏ Excel chắc dân đặt mình cái đó có về tranh ở đặt mình cái đó có về tranh này nó cho mình đặt mình cái đó có về tranh này đấy nó vay một lấy một phay mà thơ trên một phay là và đó mình biết ở real đấy cái dân thợ đặt mình cái đó vào bên bên trên nhà bị sai tê to thích mình cho general cho một number format custom hai check lượt code đây mà đó clear đặt mình cái đó hai vài real mà góp bị ốc hay đâu chân vay á bay pòn real tranh real à thấy cái lại nắng ở bên đây ngọt vay lấy chứ đã mà năng làm cái này mà tranh real à hey bắt đầu mà biết anh ấy real này card for được kia dương cho tới general number format cho custom câu đôi miền xẹp chẳng nhưng cho mở time đó ấy đã mình cái đảo pi má vài bịa real vài bon pon đó rồi tranh real hay USD nó có đôi kia đây thôi đấy thằng lên chẳng cho tới format đó vô custom vô code rồi đó máu đặt mình cái đó đặt mình cái đó hai về phía USD ok vài pram pon má cứ trên USD này cứ chia đặc biệt set format này là tầm rong Excel bảo dương